जिंदाबाद जिंदाबाद बीजेपी मुर्दाबाद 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 बीजेपी मुर्दाबाद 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 जनादरण तेज हुई को बीजेपी सरकार मुर्दाबाद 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 अकमर जनादरण तेज हुई को आप स्मार्ट मीटर बंद करो बंद करो बंद करो अकमर तेज जनता तेज हुई को स्मार्ट मीटर बंद करो बंद करो बंद करो पुराना मीटर बहाल रखो बहाल रखो हेमंत विश्व शर्मा मुर्दाबाद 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 अकम सरकार मुर्दाबाद पेट्रिशियल हाय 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 संवाद बंधु सकल मैं धन्यवाद ज्ञापन करिछु आज आम जी कार्यसूची लैछु एटु आम अकम सरकार जीटु नीति अवलम्बन कैसे मानुहक ऊपर जीटु অত্যাচার আর যে জাপি দিব বিষয় সেইটো আমি তীব্রভাবে আমি গরিহণা দিছো আর ইয়ার আমি বিরোধিতা করব বিচারি এই স্মার্ট মিটার টু এনেকা মিটার যি আগর যে মিটার আছে সেই মিটারে কিন্তু আমার মিটার রিডিং দেখাইছিল কিমান বিল হয়েছে কিমান ইউনিট হয়েছে এইটা সব আইছিল কিন্তু এই স্মার্ট মিটার তো ইয়াত একুই নাই গতি আমি এই স্মার্ট মিটার আমি বিরোধিতা করো আর ইয়াক আমি সরকারক আমি কব বিচারি অতি সোনকালে এইটো বন্ধ করব লাগে আর মেনুয়াল যেটা মিটার আছে সেই মিটারটো আগর নিচিনাকে বাহাল রাখব লাগে গতি আমি আজি আমার উদ্দেশ্য লক্ষ্যটো এইটোৱে আছিল যে আমি চৰকাৰক আমি জনাব বিচাৰিছোঁ যে অতি সোনকালে চৰকাৰে স্মাৰ্ট মিটাৰটো বন্ধ কৰি মিনাৰেল মিটাৰটো চলাব লাগিব এই কথাকে আমি আজি আমি এই কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ আৰু এইটো অকল ইয়াতে নহয় গোটেই অসমতে চলি আছে আৰু যদি চৰকাৰে ইয়াৰ কোনো ব্যৱস্থা নহয় তেতিয়াহ'লে ইয়াতকৈ আৰু বেছি আন্দোলন হ'ব গোটেই অসমতে আন্দোলন হ'ব।